여러분 안녕하세요. 모닝TV의 모닝입니다. 오늘은 유튜브 효과음에 대해 알아보겠습니다. 여러분들 유튜브 영상 보시면 중간에 삐 소리 나면서 TV 조정 화면 나오는 것을 보셨을 텐데요. 이것처럼요. 모르면 어렵고 알면 쉬운 어플 활용 꿀팁 두 가지 어플을 병행하면서 유튜브 중간화면 삐 처리 시작해 보겠습니다. 먼저 구글 플레이 스토어에서 어플을 하나 다운로드 받으셔야 합니다. 튜브 다운이라는 어플이고요. 이곳에서 검색을 하시면 됩니다. 자, 튜브 다운 프로가 나오죠? 10,000명밖에 안 받았네요. 평점은 4.1입니다. 열기를 누르시고요. 설치한 다음 열기를 누르시고요. 자, 열기를 누르시면 이렇게 화면이 나오게 됩니다. 그럼 이 창을 뭐라고 하죠? 검색창이라고 하죠. 여기서 검색어를 작성하시면 되는데요. 삐 소리라고 작성하시면 됩니다. 굉장히 간단하죠? 삐 소리. 자, 삐 소리 다운법 있는데 그냥 삐 소리라고 검색을 하시면 됩니다. 광고가 뜨면 이렇게 과감하게 X를 눌러 주시고요. 자, 보시면 삐 소리 배포 뭐 이렇게 여러 가지가 나옵니다. 그러면 삐 소리 배포를 받으셔야겠죠. 삐 소리 하는 영상이나 효과음을 배포한다는 것입니다. 자, 오디오만 받을 것이냐 비디오를 받을 것이냐 이렇게 나오는데요. 저희가 필요한 것은 비디오죠. 비디오를 받으면 이 비디오 영상이 나오면서 삐 소리가 나오는 것입니다. 자, 이거죠. 자, 미리 보기를 보시고 확인을 하셨다면 다운로드를 하시면 되겠습니다. 자, 비디오 다운을 눌러 주시고요. 자, 8초짜리네요. 자, 다운이 완료되었고요. 이제 갤러리 폴더에서 확인을 해보시면 됩니다. 자, 삐 소리를 다운로드 하셨다면 이제 편집을 하셔야 되는데요. 영상 중간중간 부분을 잘라서 그 사이에 삐 소리를 넣으시면 되겠죠. 자, 그 작업은 키네마스터 여러분들 잘 알고 계실 겁니다. 키네마스터 동영상은 그 전에도 제가 올려드렸죠. 자, 키네마스터로 들어가셔서 영상 분할을 하셔야 하는데요. 간단하게 하실 수 있는 방법 지금부터 시작해 보겠습니다. 자, 키네마스터를 들어오셔서 자, 영상을 하나를 선택해 줍니다. 자, 영상을 선택하시려면 미디어를 누르시고요. 미디어를 누르시고 저는 이 오프닝 영상을 한번 선택해 보겠습니다. 선택을 하시고 V자 체크. 자, 그럼 이렇게 오프닝 영상, 이 영상 중간중간에 삐 소리를 넣어 보겠습니다. 자, 그러면 이 영상을 클릭을 하시면 노란색 바가 나오게 됩니다. 자, 이 노란색 바가 나온 상태에서 우측 상단에 가위가 있습니다. 가위를 체크하시고요. 자, 보시면 재생 헤드에서 분할이 나옵니다. 정지 화면 분할 및 삽입, 오디오를 추출 이렇게 여러 가지가 나오는데요. 그 중에서 재생 헤드에서 분할을 누릅니다. 자, 그러면 중간에 영상 사이에 뭐가 생겼습니다. 자, 이 부분부터 좀 집중해서 봐주시고요. 자, 영상 중간에 이 하얀색 박스가 보이시죠? 이 박스와 이 전 영상 사이에 요 세로 바를 갖다 놓으시고요. 다시 미디어를 클릭을 합니다.
자, 그리고 삐 소리 나는 영상이 있죠? 이 부분을 클릭합니다. 그리고 선택, 우측 상단 V자 체크. 자, 그러면 중간에 삐 소리 영상이 나왔습니다. 자, 이게 8초면 너무 길죠? 자, 영상을 클릭을 하시면 노란색 테두리가 생기게 됩니다. 이 노란색 테두리를 조절을 해줍니다. 자, 조절을 해주시고요. V자 체크. V자 체크. 자, 그 다음에 미리 보기로 한번 보겠습니다. 자, 다시 한번 보겠습니다. 스마트폰하고 컴퓨터 화면하고 잘 안 맞아서, 자, 다시 한번 소리를 줄이고 다시 한번 해보겠습니다. 자, 이렇게 나오게 되는 것입니다. 자, 키네마스터에서 편집한 영상을 저장하시는 방법 지난번에 알려드렸죠? 좌측에 이 점 3개가 보이실 겁니다. 클릭을 하시고, 클릭을 하시면 이렇게 나옵니다. 자, 키네마스터 무료로 저장할 수 있는 방법은 밑에 하단에 내보내기를 누르시고요. 자, 밑에 하단에 내보내기를 누르시면 워터마크를 삭제하겠느냐 이렇게 선택을 할 수 있는 부분이 나옵니다. 그러면 키네마스터 워터마크를 넣게 되면 무료로 다운로드를 받을 수가 있습니다. 자, 7일 무료 체험 있고 연관 구독이 있는데 이 부분이 아니라 아니요, 워터마크 포함하여 내보내기 합니다. 여기를 클릭을 하시면 저장이 되는 것입니다. 그렇게 해서 키네마스터 워터마크가 나오면서 영상을 다운로드 하실 수 있고요. 이 영상을 활용하시면 되겠습니다. 자, 영상을 끝까지 시청해 주셔서 진심으로 감사드리고요. 이 영상이 유익하셨다면 구독과 좋아요 한 번씩 눌러주시고 알림 설정 하셔서 유익한 도움 받으시기 바랍니다. 감사합니다.